형. 굿모닝. 뭐야? 나 오는 거 알고 있었어? 뭐야? 형 우리 얼마 전에 양평 갔다 왔잖아. 코골이가 너무 심하더라. 기억해? 알지. 알고 있어? 응, 나 말했잖아 심하다고. 아, 진짜. 그래서 우리가 준비해봤습니다. 뭐를? 가장 왼쪽부터 코골이 스프레이, 코골이 테이프. 가장 우측에는 턱 밴드가 있어요. 한번 차보셔도 돼요. 찍찍이가 위로 가게끔. 한번 차보세요. 맞는데. 아 머리. 오케이. 아, 그런 제품이에요. 어때요? 지금 착용감 어때요? 처음 쳐보셨는데? 괜찮아요. 그 옆에는 입 막은 테이프거든요. 그것도 한번 껴보시겠어요? 아니 그대로 그냥 차고 계셔도 돼요. 이게 생겼으니까 그대로 차고 갈게요. 의도가 다분한데 이거는. 썸네일 노리는 거지 니. 내가 약간 부두이 된 것 같아. 좋은데요? 아, 썸네일 하나 일단 저장해 놓겠습니다. 그거 어떠세요? 말을 못해. 어때요? 그냥 솔직하게. 솔직하게 이게 근데 이렇게 하면은 이거는 숨을 못 쉬니까 그러니까 저는 코가 지금 안 막히는 상태라 괜찮은데 코가 막힌 사람은 바로 이거 하자마자 숨 못 쉴 거예요. 아니면 코가 한쪽만이라도 막히면은 코를 한쪽으로만 쉬어야 되니까 그럴 것 같은데 이게 그냥 숨 못 쉬니까 숨은 안 쉬어주고. 마지막으로 스프레이. 이거 이렇게 눌러? 네. 어때요? 좋네요. 그냥 일반적인 스프레이죠. 네. 그러면 오늘부터 하루에 하나씩 이제 우주 형이 써주면 돼요. 하루에 하나씩 네. 하고 잘하고 제가 카메라를 드릴 테니까 영상을 찍어서 저희가 실제로 코골이에 효과가 있는지 이 제품을 이제 우리 구독자 그리고 소비자들한테 우리가 내세울 수 있는지 한번 테스트를 해보는 자리를 가져보도록 할게요. 솔직하게 테스트 해주셔야 돼요. 그래야 우리가 이제 소비자들한테 정말 정직하게 말을 할 수 있습니다. 알겠죠? 네. 해주실 수 있죠? 네. 내가 이렇게 심했어? 이거까지 준비했어. 독방 달랬잖아, 독방. 자, 에이스킬러즈 구독과 좋아요, 알림 설정까지 꼭 눌러주세요.